హాయ్ ఫ్రెండ్స్. సో రీసెంట్గా నేను ఒక వీడియో చూశాను. అది చూసిన తర్వాత ఒక వీడియో నేను చెయ్యాలి, దాని గురించి కొంచెం జాగ్రత్తలు చెప్పాలనిపించింది. సో అదేంటంటే, అప్పుడు మనం వింటూ ఉంటాము హీటర్ షాక్ వల్ల చనిపోయారు అని చెప్పేసి. ఫ్రెండ్స్, హీటర్ షాక్ వల్ల చనిపోయారంటే కొంత మన ఫాల్ట్ కూడా ఉంటుంది. సో మనము కొన్ని జాగ్రత్తలు తీసుకుంటే అది జరగకుండా చూసుకోవచ్చు. ఎలా అంటే, హీటర్స్ ఎక్కువ యాక్సిడెంట్ జరిగిన ప్లేసెస్ మీరు చూసినట్లయితే అది ఓన్లీ బాత్రూంలోనే జరుగుతున్నాయి. సో దీన్ని బట్టి ఏమర్థమవుతుంది, బాత్రూంలో మనము హీటర్స్ పెట్టకూడదు. హీటర్స్ పెట్టడం వల్ల ఏమవుతుందంటే, మనం కింద తడిగా ఉంటుంది, ఆ తడి కాళ్ళతోనే మనం హీటర్ని పెట్టడము, దాని వాటర్ని టచ్ చేయడం చేస్తాము. సో వాటర్ అనేది బెస్ట్ కండక్టర్తో తొందరగా షాక్ తగులుతుంది. సో మీరు హీటర్ పెట్టాలనుకుంటే బాత్రూంలో కాకుండా బయట కూడా ఫర్ ఎగ్జాంపుల్ మీరు ఐరన్ బకెట్ వాడుతున్నారు అనుకోండి, ఐరన్ బకెట్ కింద ఒక చెక్క లాంటిదో పీట లాంటిదో పెట్టండి. దానివల్ల ఏమవుతుందంటే, పీట అనేది ఇన్సులేటర్, ఆ ఇన్సులేటర్ నుంచి మనకు షాక్ రాదు. ఓకే ఫ్రెండ్స్, సో మనమే కొన్నిసార్లు చేసుకుంటాము. ఇలాంటి చిన్న జాగ్రత్తలు మీరు తీసుకుంటే బాగుంటుంది. హీటర్ పెట్టిన తర్వాత వాటర్ టచ్ చేయకపోవడం ఒకటి, ప్లస్ దాని కింద ఒక ఇన్సులేటర్, ఒక పీట కానీ బట్ట కానీ వేయడం కానీ, అండ్ దాంతోపాటుగా మన ఇంటికి ఎర్తింగ్ చేసుకుని ఉండాలి. ఎర్తింగ్ చేసుకుని ఉంటే ఏమవుతుందంటే, ఏదైనా లూజ్ కాంటాక్ట్స్ కానీ లీకేజెస్ కానీ ఉంటే ఎర్త్ అయిపోతాయి. సో మనం సమ్ టైమ్స్ చెప్పులు వేసుకొని తిరుగుతూ ఉంటాము. ఆ టైంలో వాషింగ్ మిషన్ టచ్ చేసినప్పుడు ఎర్తింగ్ వస్తుంది. అది ఎందుకు వస్తుందంటే, మనం ఏదైనా ట్రాన్స్ఫార్మర్ దగ్గర కానీ మన ఇంట్లో కానీ ఏదైనా లూజ్ కాంటాక్ట్, న్యూట్రల్లీ లైక్ ఫేస్కి టచ్ అవ్వడం కానీ, న్యూట్రల్ లూజ్ కాంటాక్ట్ ఉండడం కానీ జరిగినప్పుడు కొంత లీకేజ్ కరెంట్ వెళ్తుంది. ఆ టైంలో ఇలాంటి ప్రాబ్లమ్స్ వస్తాయి. దానికోసం మనం ఏం చేయాలంటే, ఫస్ట్ ఆఫ్ ఆల్ మనం గుర్తుపెట్టుకోవాల్సింది, మనము మన ఇంటికి గ్రౌండింగ్ చేసుకోవాలి. ఆ ఎర్తింగ్ చేసుకుంటే ఎక్కడైనా ఏదైనా ఇన్సిడెంట్, షార్ట్ సర్క్యూట్ అయినా కూడా అది డైరెక్ట్గా గ్రౌండ్ అయిపోతుంది. మన ఎలక్ట్రానిక్ గూడ్స్ పాడైపోవు. అండ్ సెకండ్ థింగ్, ఈ హీటర్ గురించి మాట్లాడుకుంటున్నాం కాబట్టి, హీటర్ను వాడేటప్పుడు సో ఇన్సులేటర్ వాడడము, ఒక క్లాతో లేదంటే ఒక చెక్కో మనం బకెట్ కింద పెట్టడం, వాటర్ని టచ్ చేయకపోవడం చూసుకోండి. ఇంకోటి, సో ఆ హీటర్ని వాడడం కంటే ఈ మధ్యలో ఇన్స్టెంట్ గీజర్ అని వచ్చింది. ఆ ఇన్స్టెంట్ గీజర్ కాస్ట్ కూడా పెద్దగా ఉండదు. మీకు హీటర్ కాస్ట్ ఎంత, 200-300 వస్తుంది అనుకుంటా. సో అదే ఇన్స్టెంట్ గీజర్ కాస్ట్ ఒక 2000 నుంచి 2500 రూపాయలు. ఆ ఇన్స్టెంట్ గీజర్ వాడితే ఎలాంటి టెన్షన్స్ ఉండవు ఫ్రెండ్స్. సో ఆ ఇన్స్టెంట్ గీజర్ వాడి ఇలాంటి ఇన్సిడెంట్స్ మనము వాటి నుంచి దూరంగా ఉండాలి. అట్ ద సేమ్ టైం మనకు ఎక్కడైనా చూసినట్లయితే మనము వాళ్ళకి గైడ్ చేయాలి. ఎందుకంటే చాలామంది తెలియదు ఎలక్ట్రికల్ ఐటమ్స్ గురించి. సో మనం గైడ్ చేయడం ద్వారా కూడా చాలా ఇన్సిడెంట్స్ అవాయిడ్ చేయవచ్చు. మన ఫ్యామిలీ మెంబర్స్లోనే చాలామంది ఉంటారు, వాళ్ళని గైడ్ చేస్తూ మనము ఇలాంటి ఇన్సిడెంట్ జరగకుండా చూసుకోవచ్చు ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్.